श्री परमात्मने नमः। श्री परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्री भगवानुवाच जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानावमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रारुदासीना मध्यस्तद्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकीयतचित्तात्मा निरासीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं शैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्वासने युञ्ज्यात् योगमात्मविशुद्धये समं कायं शिरोग्रीवम् धारयन्नचलं स्थिरः सम्प्रेक्षनासिकाग्रं स्वम् दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्यमच्छित्तो युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यस्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनीतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यदा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जते योगमात्मनः यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् सुखमात्यन्तिकं यत्तत्
बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायम् स्थितश्चलति तत्पतः यं लब्ध्वा चापरं लाभम् मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगं दुःखसंयोग वियोगं योगसंगीतं सनिश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि सुष्यति सुखमात्यन्तिकं यत्तत् सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगं विद्या दुःखसंयोगं वियोगं योगसङ्गीतं सनिश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं। भगवद्गीता आरव अध्यायं आत्म संयम योगंलोकि स्वागतं। నిన్నటి రోజున మనం ధ్యానయోగి యొక్క లక్షణాలు ఏమిటనేది చూడడం జరిగింది। దాంట్లో ఎప్పుడైతే ఒక ధ్యానాభ్యాసి మూడు రకాలైనటువంటి వాటి పట్ల సంపూర్ణమైనటువంటి ఆధిపత్యాన్ని సాధిస్తాడో అతడు యోగారూఢుడుగా చెప్పబడుతుంది, సమాధియుక్తుడయ్యాడని కూడా చెప్పబడుతుందని చూడడం జరిగింది। అవి ఏమిటంటే వరుస ప్రకారం వాసనాక్షయము, మనోనాశనము, తత్వజ్ఞాన లబ్ధి। ఈ మూడు అంటే ఇది ఒకటి సాధిస్తే రెండోది లభ్యమవుతుంది, రెండోది సాధిస్తే మూడోది లభ్యమవుతుంది। కాబట్టి దాదాపుగా ప్రయత్నం అనేది ఈ మూడింటిని సాధించడానికి జరగాలి తప్ప ఏ ఒకదాన్ని సాధించడానికి ప్రయత్నం చేసినా అవ్వదు। కాబట్టి మొట్టమొదటగా మనం చూసింది ఏమిటి అంటే మన నిస్పృహ సర్వకామేభ్యో అంటే ప్రతి ప్రపంచంలో ఉన్నటువంటి వస్తువుల పట్ల విషయాల పట్ల కోరిక ఏదైతే ఉందో అది మొత్తం అన్నిటినీ కూడా నిస్పృహ అంటే వైరాగ్యంతో ఉండేటువంటి అవకాశం రావాలి। ఏవో కొన్ని పెట్టుకుని కొన్ని మానేస్తారంటే కుదరదనే విషయాన్ని మనం చూడడం జరిగింది। దాని తర్వాత రెండోది వినియతం చిత్తం, చిత్తాన్ని బాగా లెస్సగా నిగ్రహించినటువంటి ఉండాలి, ఎందుకంటే ఏ కొద్ది
లూజ్ మనం వదిలినా కూడా అది మళ్ళీ ప్రపంచ విషయాల్లోకి వెళ్ళిపోతుంది, మన కిందకి లాగేస్తుంది. సో ఆ విధంగా పూర్తి కంట్రోల్, ఎప్పుడైతే ఇంద్రియాలను కంట్రోల్ చేస్తున్నావో ఆటోమేటిక్గా ఇవి కూడా కంట్రోల్లోకి వస్తాయి. అయినప్పటికీ చిత్తానికి పూర్వ వాసనలు కొన్ని ఉంటాయి కనుక అవి మన పక్కకు లాగే ప్రయత్నం చేస్తూ ఉంటాయి కనుక దాన్ని కూడా బాగా చేయాలి. ఈ విధంగా స్వాధీనపడినటువంటి గుర్రాలు కలిగినటువంటి రథికుడు తనకు కావలసిన విధంగా రథాన్ని తోలగలుగుతాడు. సో ఆ విధంగా ఈ అంతర ఇంద్రియాలైనటువంటి ఈ నాలుగు, మనసు బుద్ధి చిత్తం, ఈ నాలుగు కూడా గుర్రాలు సరిగా కంట్రోల్లోకి వస్తేనే యోగ సాధకుడైనటువంటి ధ్యానాభ్యాసి దాన్ని అనుష్ఠానం చేయడానికి అవకాశం ఉందని చెప్పిన తర్వాత ఆత్మన్యేవాతిష్టతే. సో చిత్తమునందు ఆశలన్నీ నశించిపోయిన తర్వాత ఆ చిత్తం ఏ విధంగా మారిపోతుంది అంటే అంతకుముందు కోరికలతో ఉన్నది అది ఏ విధంగా అయిపోతుందంటే పరమాత్మ యొక్క ప్రకాశం దాని మీద పడిన తర్వాత అది పరమాత్మ స్వరూపాన్ని పొందిపోతుంది. అందువలన అందరూ ఏ విధమైనటువంటి కోరికలు ఉండవు. సో ఆ విధంగా ఈ మూడు లక్షణాలు ఎవరైతే సాధిస్తున్నాడో వాణ్ణి యోగారూఢుడు లేక సమాధియుక్తుడు అని చెప్పి చెప్పబడుతుందని చెప్పి మనం చెప్పిన తర్వాత ఇక అటువంటి సమాధి స్థితి కలిగినటువంటి వాడి యొక్క మనసు ఎట్లా ఉంటుందో ఇంకొక శ్లోకం ద్వారా కూడా మనం చూసాం. అక్కడ ఉదాహరణగా ఒక నిశ్చలమైనటువంటి ప్రదేశంలో గాలి ప్రభావం లేకుండా ఉన్న చోట ఒక దీపాన్ని వెలిగిస్తే అది ఎంత నిశ్చలంగా ప్రకాశవంతంగా వెలుగుతూ ఉంటుందో అట్లా అన్ని ఇంద్రియాల నుంచి తను విత్డ్రా చేసినటువంటి ఆ మనస్సు యొక్క శక్తిని ఒకే చోటకి ఏకీకృతం చేసి పరమాత్మ వైపు మళ్లించడానికి ఊర్ధ్వముఖంగా ప్రయాణం చేస్తున్నాడో అప్పుడు ఆ దీపం ఎంత నిశ్చలంగా ఉంటుందో గాలి లేని చోట. ఆ విధంగా ఇతను కూడా చాలా నిశ్చలంగా ఉండి యోగ సాధనను సాగించగలుగుతాడు అని చెప్పి చెప్పడం జరిగింది. దానికి ఇంకో ఉదాహరణ కూడా మనం చూసింది ఏమిటంటే మామూలుగా సముద్రాల్లో నదుల్లో అయితే గాలి ఎప్పుడూ అలల మీద కదిలిస్తూ ఉంటుంది కాబట్టి అవి మన చంద్రుడి యొక్క కానీ సూర్యుడి యొక్క బింబాన్ని మనకి సరిగా చూపించలేవు, కదులుతూ వస్తాయి. అలా కాకుండా ఒక బిందులో మనం నీరు పట్టుకున్నాం అనుకోండి, అక్కడ వాయువు యొక్క ప్రభావం లేనప్పుడు ఆ నీరు నిశ్చలంగా మారిపోతే అందులో చూసేటువంటి ప్రతిబింబం మనకి సూర్యుడిది క్లియర్గా కనపడుతుంది. సో ఇక్కడ మన యొక్క బుద్ధి కానీ చిత్తం కానీ పరమాత్మ యందు లగ్నమైనప్పుడు ఆ నీరు ఎంత నిశ్చలంగా ఉన్నదో అంత నిశ్చలంగా నీది మారినప్పుడు అక్కడ ఏకీకృతమైనటువంటి సూర్యబింబాన్ని నువ్వు చూడగలుగుతావు. సో కొద్ది కాలం ఆ సూర్యబింబాన్ని చూడడం అయిపోయిన తర్వాత దాని శక్తి నీకు ఆటోమేటిక్ వచ్చేప్పటికి నీవే సూర్యుడిగా మారిపోయే అవకాశం ఉన్నది. ఎందుకని దానికి ఇంకొక ఉదాహరణ కూడా మనం మొన్న చూడడం జరిగింది. ఏమిటంటే సూర్యకిరణాలు అన్నింటినీ కనుక ఒక భూతద్దంలోకి తీసుకొచ్చి మనం ఏకీకృతం చేసేటట్లయితే కింద పెట్టిన పేపర్ లాంటివి అంటుకుని నిప్పు అంటుకుంటుంది. సో ఇక్కడ మనం చూసుకోవాల్సింది ఏంటంటే మన మనసు నుంచి వచ్చేటువంటి శక్తి ఏదైతే ఉందో ఇన్ని ఇంద్రియాల ద్వారా బయటికి వెళ్ళినప్పుడు అది బలహీనపడుతోంది. అలా కాకుండా దాన్ని ఒకే మార్గంలోకి తీసుకొచ్చి పైకి తీసుకెళ్ళడానికి పరమాత్మ దగ్గరికి ప్రయత్నం చేసినప్పుడు అత్యంత గొప్ప శక్తి విడుదలవుతుంది అందులోంచి. ఏ విధంగా ఆ పేపర్ని తగలబెట్టేసిందో ఆ విధమైనటువంటి అగ్ని నీలోంచి వచ్చి అది నీ యొక్క పాప పుణ్య కర్మల సంచయాన్ని దగ్ధం చేసుకుంటూ పైకి వెళ్ళిపోతుంది. ఆ విధంగా పరమాత్మతో నీవు లయించి ఉంటావనే సంగతిని మనం చూసిన తర్వాత ఇవాళ ఇక్కడికి వచ్చేటప్పటికీ ఒక నాలుగు శ్లోకాల ద్వారా ఆత్మ సాక్షాత్కారం పొందినటువంటి వాడు ఆ ధ్యాన యోగం నేర్చుకున్న వాడి యొక్క పరిస్థితి ఎట్లా ఉంటుంది, ఆ మహిమ ఏమిటి అనేది ఒకేసారి నాలుగు శ్లోకాల్లో మనకు వివరంగా చెప్పడం జరిగింది. ఈరోజు ఆ నాలుగు శ్లోకాల గురించినటువంటి టీకా తాత్పర్య మొదటిగా చూద్దాం అన్నిటికీ కలిపి. యోగ సేవయా అనగా యోగ అభ్యాసము చేత నిరుద్ధం నిగ్రహింపబడిన అనగా విషయముల నుండి మరల్చబడిన చిత్తం మనస్సు ఎత్ర ఎసట ఉపరమతే శాంతిని పొందుతున్నదో ఎత్రస ఎచట ఆత్మన పరిశుద్ధమైన మనస్సు చేత ఆత్మానం అనగా ఆత్మను లేక స్వస్వరూపమును పశ్యన్ చూచుచు లేక అనుభవించుచు ఆత్మన్యవ. ఇవి దాదాపుగా ఎనిమిది విషయాలు చెప్పుకుంటూ వస్తున్నాడు. మరి నాలుగు శ్లోకాలు ఉన్నాయి కదా, ఎనిమిది తొమ్మిది విషయాలు చెప్పుకుంటూ వస్తున్నాడు. ఆఖరికి ఇది అది అని చెప్తున్నాడు. సో అందువలన ఎచట ఏది ఎక్కడ ఎవరు ఇలా చెప్పుకుంటూ వెళుతున్నాడు అనమాట. సో ఏమిటి జరుగుతున్నారు, ఆ మనస్సు చేత పరిశుద్ధమైన మనస్సు చేత
ఆత్మానం తన యొక్క స్వస్వరూపాన్ని అనగా ఆత్మని పశ్యన్ చూచుచు లేక అనుభవించుచు ఆత్మన్యేవ తనయంది తుష్యతి ఆనందమును పొందును ఎత్ర యచత స్థిత స్థిరముగానున్న అయం ఈ యోగి యత్ ఏది అతినింద్రియం ఇంద్రియములకు గోచరము కానియో బుద్ధిగ్రాహ్యం బుద్ధిచే లేక ప్రజ్ఞచే గ్రహింపబడదగినదియో తగినదియో ఆత్యంతికంచ అంతము లేనిదియో తత్సుఖం ఆ సుఖమును వేత్తి తెలుసుకొనుచున్నాడో చ మరియు తత్వతః స్వానుభవం నుండి నైవ చరతి ఏమాత్రము చెలింపడు అంటే ఆ కలిగినటువంటి జ్ఞానం నుంచి వాడు అటు ఇటుకి వెళ్ళాడు ఏ విధంగా ఒక పూలో మకరందాన్ని గ్రోలుతున్నటువంటి తుమ్మెద దాన్ని వదిలిపెట్టి వెళ్ళదు తేనె దొరుకుతున్నంతసేపు సో ఆ విధంగా ఈ లోపల నుంచి కలుగుతున్నటువంటి స్వానుభవం దాని ఆనందం కలిగినప్పుడు ఆ యోగి బయటికి రావడానికి ఇష్టపడ్డు దాన్ని వదిలిపెట్టి అది ఇక్కడ చెప్తున్నది ఏమాత్రము చెలింపడో ఎం దేనిని లబ్ధ్వా పొందిన పిమ్మట అపరం ఇతరమైనటువంటి లాభం లాభమును తత్ అంతకంటే అధికం ఎక్కువగా నమన్యతే తలంపుడు అంటే అక్కడ తను పొందుతున్నటువంటి ఆ శాంతి యొక్క లాభం ఏదైతే ఉందో దాన్ని మించిన లాభం ప్రపంచంలో లేదని వాడు పరిపూర్ణంగా విశ్వసిస్తాడు అటువంటిది తర్వాత నమన్యతి తలంపడు అంటే అధికం ఎక్కువ కాదని తలంపడు ఎస్మిన్ దేనియందు స్థిత ఉన్నవాడై గురుణా గొప్పదైన దుఃఖేన అపి దుఃఖము చేతనైనను నవిచాయ్యతి చెలింపజేయబడడు అంటే ప్రపంచంలో ఏదో పెద్ద సమస్య వచ్చింది మనందరం మామూలుగా అయితే ఆ సమస్య రాగానే ఓ బ్రహ్మాండంగా ఊగులాడిపోతాం వాడు ఏమొచ్చినా అనవసరం వాడు ఎందుకంటే వాడికి అసలు ఆ సమస్య గురించినటువంటి అవగాహనే ఉండదు ఎందుకని వాడు ఎప్పుడు పరమాత్మ ఉన్నాడు కనుక అసలు అక్కడ సమస్య లేదు దుఃఖం అంతకన్నా లేదు అక్కడ ఆనందంలో ఉన్నాడు వాడు సో ఆ విధంగా తర్వాత దుఃఖం చేత నవిచాల్యతే చెలింపచేయబడడో దుఃఖ సంయోగ వియోగం దుఃఖ సంబంధం ఏమీయూ లేనట్టి తమ్ అద్దానని దాన్ని యోగ సంగీతం అనగా ధ్యాన యోగమను పేరు గలదానిగా విద్యాత్ ఎరుగవలయను ఇన్ని ఏది ఉంటే అంటే సో మెనీ ఇఫ్స్ అండ్ బట్స్ చెప్పుకుంటూ వస్తున్నాడు వచ్చి ఆఖరికి దాన్ని యోగ విద్యగా తెలుసుకోవాల్సింది అని చెప్తున్నాడు సయోగ ఆ ధ్యానము ఆ ధ్యాన యోగము అనిర్వణ చేతస కలత చెందని లేక దుఃఖపడని విసుకు నొందని మనస్సు చేత అంటే మనం మామూలుగా ప్రయత్నంలో ఉన్నప్పుడు ఏదైనా బయట సమస్య మనకు వచ్చినప్పుడు కొద్దిగా మనం బా ఎంత చేస్తాం లేక మానేద్దాం అనేటువంటి ఒక అభిప్రాయం మనకు వస్తుంది ఎప్పుడు సాధన సమయంలో ఉన్నప్పుడు కానీ ఇక్కడ వీడి విషయం ఏమిటి లోపల ఉన్నటువంటి ఆనందాన్ని తెలుసుకున్నాడు దానిలో ఉండడం అలవాటు చేసుకున్నాడు కాబట్టి వాడికి ఎల్లప్పుడూ ఆ ఆనందాన్ని పొందటం అనుభవించడం అలవాటైన తర్వాత బయట విషయాల పట్ల వాడికి విసుగు విరామం రావడం అనేది ఉండదు అది దుఃఖ కలత చెందని రుచి విసుగుపడని మనస్సు చేత నిశ్చయేన పట్టుదలతో యోక్తవ్య పొందతగినది సో ఇన్ని రకాల నాలుగు శ్లోకాల్లో ఇన్ని కండిషన్స్ చెప్పాడు మనం ఒకటొకటి నెమ్మదిగా చూసుకుంటూ వెడదాం యోగాభ్యాసము చేత నిగ్రహింపబడిన మనసు ఎచట పరమశాంతిని పొందుచుండునో చూడండి ఇక్కడేమిటి నువ్వు యోగాభ్యాసం చేస్తున్నావు అనగా యోగాభ్యాసం చేసేటప్పుడు ఏమేమి చేస్తున్నావు మూడు విషయాలు చేస్తున్నావు నిన్న దాంట్లో చెప్పాం మొట్టమొదటిలో ఏమిటి సర్వకామేభ్యోహో అనగా వాసనాక్షయం పాత వాసనలు మన మీద లేకుండా వాటిని ముందుగా ఇంద్రియాల ద్వారా రాకుండా ఆపడం తర్వాత తద్వారా మనోనాశనం మనసు నాశనం అయిపోయేటట్టు దానిలోంచి ఏ విధమైనటువంటి రియాక్షన్స్ ప్రకంపనలు రాకుండా చేసుకోవడం తర్వాత తత్వ స్థితి సో ఆత్మలో దాన్ని నియమింపజేసుకుని ఉండేటువంటి స్థితి కాబట్టి అటువంటి యోగాభ్యాసం చేత అతనికి కలిగేది ఏమిటి నిగ్రహింపబడినటువంటి మనసు పూర్తిగా కంట్రోల్లో ఉన్న మనసు దొరుకుతోంది దానివల్ల ఏం జరుగుతోంది పరమాత్మ ఏం చెప్తున్నాడు నువ్వు ఆ స్థితిలోకి నువ్వు వస్తే నా వద్ద ఉన్నటువంటి అత్యంత ఉత్కృష్టమైనటువంటి పరమశాంతిని నీకు ఇస్తాను ఆ శాంతి నీకు ఒకసారి లభ్యమైన తర్వాత ఇక ప్రపంచంలో దేన్ని కోరుకోరానా అని చెప్తున్నాడు కాబట్టి ఇక్కడ మొదటి కండిషన్ ఏం చెప్తున్నాడు ఆ యోగాభ్యాసం ద్వారా అతనికి కలిగినటువంటి పరమశాంతిని
వాడు తెలుసుకుంటూ ఉన్నాడు లేక అనుభవిస్తూ ఉన్నాడు. తర్వాత ఎక్కడైతే తన యొక్క పరిశుద్ధమైనటువంటి మనస్సు చేత ఆత్మని సందర్శించుచు లేక అనుభవించుచు, ఇక్కడ సందర్శించుటూ అనగా పశ్యతి అనే మాట వేస్తున్నాడు. పశ్యన్ అంటే చూచుట అని అర్థం. కానీ ఇక్కడ చూడడం అనేటువంటి మాటని అనుభవించడం అనే మాటగా మనం అర్థం చేసుకోవాలి. ఎందుకంటే అక్కడ చూడడానికి ఈ కళ్ళతో చూస్తే మనం చూడడం అని అనుకోవచ్చు, కాదు. యోగ దృష్టితో నువ్వు చూసినప్పుడు, ఈ కన్నుతో చూసినప్పుడు అది నీకు అనుభవపూర్వకంగా ఏర్పడుతోంది, కాబట్టి దాన్ని అనుభవించడం అంటాం. అర్థమైందా? ఈ కళ్ళతో చూసినప్పుడు అది దృశ్య విషయం, చూస్తున్నావు. కానీ లోపలికి వెళ్ళిన తర్వాత కానీ, మనస్సుకు వెళ్ళిన తర్వాత కానీ యాక్షన్ రావట్లా. ఏం గురుగారు, మొట్టమొదటి ఇంద్రియాలు చూసి కన్ను చూసింది, లోపల మనస్సు దగ్గరికి వచ్చిన తర్వాత కానీ దాని మీద యాక్షన్ స్టార్ట్ కావట్లేదు. ఇక్కడ అలా కాదు. ద్రష్ట అనేవాడు చూడడం ఒకటే ఇక్కడ జరుగుతుందంటే, ఇక్కడ అది మీకు అనుభవపూర్వకంగా కలుగుతోంది. ఇందాక పొద్దున మన యోగ క్లాసులు చెప్పినప్పుడు పిల్లలు ఏం చెప్పారు, చాలా రకరకాల రంగులు కనపడుతున్నాయి నాకు అని చెప్పి చెప్పారు కదా. సో అవి మామూలుగా ఎక్కడున్నాయి బయట ఈ కలర్స్కి, అవేం తెలివే, మరి అవి మూసుకుని ఉన్నాయే కళ్ళు, ఎట్లా తెలుస్తోంది అంటే, ఈ కళ్ళు కాకుండా అక్కడ చూసే కన్ను వేరే ఉన్నది, అదే మూడవ నేత్రం. సో దాని ద్వారా నేను మనస్సు చేత ఆత్మను సందర్శిస్తున్నాడు అంటే, ఈ మనస్సు వెళ్ళి అక్కడ పరమాత్మలో కూర్చున్నప్పుడు అక్కడ కలిగే అనుభవాన్ని పశ్యన్ అనే మాట వాడడం ద్వారా కేవలం చూడడం కాదు, ఆ అనుభవాన్ని పొందడం. ఎందుకని, అక్కడ కూర్చున్న తర్వాత నువ్వు ఆత్మస్వరూపంగా మారిపోతావు, కాబట్టి అక్కడ నీకు అనుభవమే కలుగుతుంది, చూడడం అనేది ఏమి ఉండదు. ఎందుకని, నీవు లేవు అక్కడ. అనుభవించడం ఎందుకు చెప్పాల్సి వస్తుందంటే, నువ్వు దానికన్నా భిన్నంగా ఉంటే చూస్తున్నావు అనే మాట వాడతాం. నువ్వు దాని స్వరూపాన్ని పొందేస్తే, సో దాంతో కలిసి నువ్వు అనుభవిస్తున్నావు అంతే. అందుకనే మాట వేరే చెప్పడానికి లేదు కనుక పశ్యన్ అనే మాట వాడడం జరుగుతోంది. తర్వాత యోగి తనయందే ఆనందము పడయుచుండును. సో ఎప్పుడైతే లోపలికి వెళ్ళి దాన్ని చూస్తూ ఉన్నాడో వాడికి కలిగేది ఏమిటి, అనంతమైనటువంటి ఆనందం, చెప్పలేనటువంటి సంతోషం. సో ఆ సంతోషంలో వాడు దాన్ని పొందుతూ ఉంటున్నాడు అటువంటి వాడు. తర్వాత ఎతటనున్నవాడై యోగి ఇంద్రియములకు గోచరము కానిది. ఇక్కడ మూడు కండిషన్ చెప్తున్నాడు. ఎక్కడ నువ్వు కూర్చుంటే అక్కడ యోగి ఇంద్రియములకు గోచరము కాదు అంటే, మరి ఆత్మ ఇంద్రియాలకు కనపడదు కదా, దానికన్నా పైనుంది. ఓకే. తర్వాత రెండోది నిర్మల బుద్ధికే గ్రహింపబడదగినది. అంటే ఇక్కడ ఒక చిన్న క్లారిఫికేషన్ కావాలి. మామూలుగా మనం మన బయట ఉన్నటువంటి ఇంద్రియాలు జ్ఞానేంద్రియాలు అనుకున్నాం కదా, ఈ జ్ఞానేంద్రియాలు మనకి విషయాన్ని అందిస్తున్నాయి. వచ్చిన తర్వాత లోపల మనకి తెలియపరిచేవాళ్ళు నలుగురు ఉన్నారు దొంగలని చెప్పాం కదా, అందులో మనసు బుద్ధి చిత్తం, ఈ బుద్ధి కూడా ఉంది. ఇక్కడ ఏమంటున్నాడు వాడు అంటే, నిర్మల బుద్ధిచే గ్రహింపబడదగినది అంటున్నాడు. అంటే అక్కడ నిర్మల బుద్ధి అనడంలో ఏంటంటే, మామూలుగా దానికి ప్యూరిఫికేషన్ లేనప్పుడు ఈ నాలుగిటితో కలిపినప్పుడు అంతఃకరణగా అది కలిసి ఉన్నప్పుడు దానికి ఆ శక్తి లేదు. కానీ ఒకసారి అది పరమాత్మ యొక్క అనుగ్రహం వలన దదామి బుద్ధి యోగం, ఆ బుద్ధి యోగం కలిగిన తర్వాత ఈ బుద్ధి అత్యంత పవిత్రంగాను శక్తివంతంగాను మారిపోతుంది. అందుకని నిర్మల బుద్ధితో మాత్రమే తెలుసుకోగలిగినటువంటిది, ఇంద్రియాలకు గోచరం కానిది నిర్మలమైన బుద్ధితో తెలుసుకోగలిగింది. రెండు కండిషన్స్ ఆపోజిట్ డైరెక్షన్లో చెప్తున్నాడు. చూడండి, ఇంద్రియాలకు మామూలుగా అది గోచరం కాదు, వాటికి స్వయంగా శక్తి లేదు. బుద్ధికి రెండు రకాలుగా ఉన్నది, ఈ అంతఃకరణతో నాలుగుటితో కలిసి ఉంటేనేమో వాటితో పనిచేస్తూ ఉంటుంది. అలా కాకుండా ఎప్పుడైతే మనసే మారిపోయి విడిపోయినప్పుడు ఈ బుద్ధి పరమాత్మ వైపు మారుతుంది కనుక, ఆ ప్రకాశం పొందిన తర్వాత ఇది కూడా సత్యం అయిపోతుంది. అటువంటి బుద్ధికి మాత్రం దీన్ని తెలుసుకునే అవకాశం, అంటే అనుభవించే అవకాశం వస్తుంది. ఎందుకని, పరమాత్మ యొక్క బింబ రూపము మొట్టమొదటి వచ్చి బుద్ధి మీదే పడుతుంది. సో ఆ విధంగా అది పవిత్రంగా మారిపోయి శక్తివంతంగా మారినప్పుడు మనసు యొక్క ప్రజ్ఞ లేక ప్రభావము తగ్గిపోయి ఈ బుద్ధి వికసితమయ్యి పైకి రావడం మొదలైనప్పుడు అటువంటి బుద్ధితో మాత్రమే నువ్వు తెలుసుకోగలుగుతావు అని చెప్తున్నాడు ఇక్కడ. తర్వాత నిర్మల బుద్ధి ఇచ్చే గ్రహింపబడదగిన నీవు అంతము లేనిదియు అవు. సో అక్కడ ఆ కలిగేటువంటి ఆనందాన్ని దానికి
ఎప్పుడూ కొద్దిసేపు ఉండి కొద్దిసేపు లేదని అనుకోవడానికి వీల్లేదు. బయట ప్రపంచంలోది సుఖాలు ఆనందాలు కొద్దిసేపు ఉన్నాయి కొద్దిసేపు ఉండలేదు. కానీ ఇక్కడ దానికి అసలు మొదలు లేదు చివర లేదు, ఎల్లప్పుడూ అదే ఆనందం. అందుకని దాంట్లో వెళ్ళినాడు బయటికి రాడు. అదే ఇందాక చెప్పింది. ఎక్కడ పరమశాంతి పొందుతూ ఉంటాడని మొట్టమొదటిలో చెప్పాడు శివ. సో తన యొక్క మొత్తం ఇంద్రియాలు మనసు బుద్ధి చిత్తం అహం అన్నీ కూడా పరమాత్మ మనసు మొత్తం వెళ్ళిపోయి పరమాత్మలో కూర్చున్నప్పుడు అక్కడ అతనికి దొరికేది ఆనందమో పరమశాంతి. సో ఆ పరమశాంతిలో ఉన్నాడు, బయటికి రావడానికి ఒప్పుకోడు. అది చెప్తున్నాడు. తర్వాత తర్వాత అంతం లేని యొక్క సుఖమును అనుభవించుచుండును మరియు స్వానుభవము నుండి ఏమాత్రము చెలింపకుండును ఆ కలుగుతున్న ఆనంద స్థితి ఏదైతే ఉందో దాని నుంచి వాడు పక్కకు రావడానికి ఒప్పుకోడు. అర్థమైందా? ఏదో అర్జెంట్ ఉంది అది చేస్తాను ఇచ్చేస్తాను అంటే కూడా అబ్బాయి అది కాదు, దాంట్లోనే ఉంటాడు. అందుకని కొన్ని రోజుల తరబడి మహానుభావులు సమాధి స్థితిలో ఉండిపోయే అవకాశం వస్తుంది. తరువాత దేనిని పొంది పొందిన పిదప ఇతరమగు ఏ లాభమును అంతకంటే గొప్పదానిగా తలంపకుండునో. అంటే ఎరా యోగం కాసేపు మానేస్తే నీకు లాభం కలుగుతుందని చెప్తాం అనుకోండి, మనం ఒక 20 లక్షలు ఇస్తామని చెప్పాం, అయినా కూడా వాడు రాడు. ఎందుకని ఆత్మ యొక్క స్వరూపాన్ని తెలుసుకున్న తర్వాత ఆత్మ తప్ప ఇతరత్రం అనేది ఏది ఈ ప్రపంచంలో లేదని తెలిసిన తర్వాత నీ 20 లక్షలు ఎవరికి లెక్క? దాదాపుగా కాలి వెంట్రుకతో సమానం. ఆపా 20 లక్షలు లేదు, 20 కోట్లు ఇచ్చినా కూడా రాను. ఎందుకని ఇక్కడ దొరికేది ఏదైతే ఉందో అన్నిటిలోంచి వచ్చి సారం అంతా ఉన్నది ఏదో ఆ సారం నా దగ్గరకు వచ్చింది ఇప్పుడు. ఇంకా అవి నన్ను ప్రలోభ పెట్టగలవు ప్రపంచంలో ఉన్నవి కాబట్టి దాని నాకు ఇంతకన్నా లాభమైన విషయం ఇంకో బేరం నాకేం లేదు. ఎందుకంటే మనం మామూలుగా ఏ పని చేసినా నాకేంటి మొదలెడతాం కదా. ఆఖరికి బస్తాతో బియ్యం కొలిచేటప్పుడు కూడా వ్యాపారి ఏం చేస్తాడు? ఒకటి అనడు, లాభం అంటాడు. ఇక్కడ కూడా అలా అంటావేమో కానీ ఇక్కడ ఆ మాట అనడానికి అవకాశం లేదు. ఎందుకంటే నువ్వు ఆల్రెడీ ఆ లాభంలోనే ఉన్నావు, ఇంకా కొత్త లాభం నీకు వచ్చి ఏడయ్యేది ఏం లేదు. అందువలన ఇంతకన్నా లాభం ఇంకెక్కడ ఉండదు అనేటువంటి విషయం నీకు నిరూపణగా రూఢిగా తెలుసు కనుక ఈ లాభం వదులుకుని ఆ లాభంలోకి నువ్వు రావు. అట్లా ఉండేవాడు ఎవడైతే ఉన్నాడో వాడు. తర్వాత దేని ఎందున్నవాడై మహత్తర దుఃఖము చేత కూడా చెలింపకుండును. చూసారా? సో మనం ప్రపంచంలో ఉన్నాం, మనకేవో కష్టాలు వస్తూ ఉంటాయి కదండి, దుఃఖం కలుగుతూ ఉంటుంది. సో ఎంత దుఃఖం వచ్చినా ఆ ఆనందం నుంచి ఆ లాభం నుంచి బయటకు వచ్చి అది ఎట్లాగా అయితే ఎట్లా అయ్యో ఇంత కష్టం వచ్చిందా అనేటువంటి స్థితి వీడు రాడు. ఎందుకంటే అసలు వీడి దృష్టిలో అవేమీ లేవు, ఉన్నది ఒక ఆత్మే, దాని అందే ఆ ఆనందం తృప్తి లభ్యమవుతున్నాయి. కాబట్టి మిగతా ప్రపంచంలో అందేటువంటివన్నీ కూడా క్షణికములైనవి, అశాశ్వతములైనవి, ఒకప్పుడు ఉండి పోయేవి. ఇంకో విషయం కూడా చూద్దాం. సపోజ్ మనకు సంతోషాలు అవి కలుగుతున్నాయి, దుఃఖాలు కలుగుతున్నాయి అనుకుందాం, అవి క్షణికములని చెప్తున్నాం. సరే నువ్వు ఒప్పుకో, గురుగారు నాకు వ్యాపారం చేస్తే బాగా డబ్బులు వస్తూనే ఉన్నాయండి వస్తూనే ఉన్నాయని అంత జరుగుతున్నాయి, కరెక్టే. అవి ఎంతకాలం వస్తాయరా అయ్యా? నువ్వు బతుకున్న కాలం అంతే కదా. నువ్వంటూ పోయిన తర్వాత ఎవరు తీసుకోవాలి? అడవడం మీ అబ్బాయి తీసుకోడు వేరే సంగతి, వదిలేయి, దాని గురించి కాదు పాయింట్ అక్కడ. నీ వరకు సంబంధించినంత వరకు దాని యొక్క సుఖం కానీ లేక లాభం కానీ దుఃఖం కానీ ఎంతవరకు ఉన్నాయి? అవి నువ్వున్నంత వరకు ఉన్నాయి. కానీ ఇక్కడ ఆత్మ అది ఎల్లప్పుడూ ఉండేది, ఆది అంతం లేనటువంటిది. కాబట్టి దానిలో ఉండడం అలవాటు చేసుకున్న తర్వాత అసలు నువ్వు మళ్ళీ జన్మకే రావు. అక్కడ దుఃఖం సంగతి ఎక్కడుంది, సుఖం సంగతి ఎక్కడుంది, ఏమీ లేవు. అర్థమైందా? సో ఆ విధంగా ఈ దుఃఖ సంబంధం లేశమైనా కూడా లేనటువంటి అట్టి స్థితి ఏదైతే ఉందో దాన్ని ఆత్మైక్యము లేక ఆత్మ సాక్షాత్కారం అని అంటారని చెప్తున్నాడు. సో ఇది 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 అని ఒక 8 కామాలు పెట్టుకుంటూ వెళ్ళిన తర్వాత పొందిన స్థితి ఏదైతే ఉందో దాన్ని అంటే ఇటువంటి వివిధ రకాలైనటువంటి అనుభవాలు మనకు ప్రపంచంలో కలుగుతూ ఉంటాయి. సో వీటన్నిటినీ నెగేషన్, ఇది కాదు ఇది కాదు ఇది కాదు అనుకుంటూ తోసుకుంటూ వెళ్ళగా మిగిలింది ఏదైతే ఉందో అది ఆత్మ. సో అది నీకు సాక్షాత్కారం అయినప్పుడు ఈ చెప్పుకుంటూ ఇది కాదు ఇది కాదు అని చెప్పుకుంటూ అన్నీ లేవనే మాట అర్థమైపోతాం కదా. సో ఆ విధంగా చెప్పాడు.
అట్టి ఆత్మసాక్షాత్కార రూపయోగము దుఃఖముచే కలతనందని ధీర మనస్సు చేత పట్టుదలతో సాధింపదగి ఉన్నది. సో అటువంటి అత్యంత ఉత్కృష్టమైనటువంటి సాధన ప్రపంచంలో వచ్చే ఏ విధమైనటువంటి దుఃఖాల వలన మనస్సు కలత చెందకుండా పట్టుదలతో సాధించాలి. ఎందుకని ఇక్కడ మనం మాట్లాడుతున్నది ఒక ధ్యాన అభ్యాస స్థితి, నేర్చుకుని సాధన చేసేవాడి స్థితి. కాబట్టి ప్రపంచం నుంచి వస్తున్నటువంటి దుఃఖాలు అట్లా వచ్చినా కూడా వాటికి ఏమాత్రం వాడు చలనం కలడు, అలా ఉండిపోతాడు. వాడు ధైర్యంగా మోక్ష మార్గాన్ని వెతుక్కుని దాన్ని సాధించి దానిలోనే ఉండి మోక్షానికి పొందే అవకాశం ఉందనే విషయం చెప్తున్నాడు. ఏత సర్వం బ్రహ్మ కృష్ణార్పణమస్తు. ఓం తత్సదితి శ్రీమద్ భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మవిద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే ఆత్మసంయమ యోగో నామ షష్ఠోధ్యాయః. ఓం శాంతి శాంతి శాంతిః. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు. ఏతత్ సర్వం బ్రహ్మార్పణమస్తు. ఓం తత్ సత్.